އާދެ، އަޅުގަނޑު ހަމަ މި މަސައްކަތް ކުރަނީ އިނގޭތޯ މި ދެން ފަހުގެ ހަބަރުތައް ތިބޭފުޅުންނާ ހިއްސާ ކޮށްދެވޭތޯ. ދެން އަޅުގަނޑު ހަމަ މި ލިބެމުން، އަޅުގަނޑުމެންނަށް މި ލިބޭ ހިދުމަތްތަކަށް މި އަންނަ ބަދަލުތައް ވެސް އަންނަ އަޕްޑޭޓްސް ވެސް ތިބޭފުޅުންނާ ހަމަ ހިއްސާ ކުރެވޭތޯ އަޅުގަނޑު ޕްރޮގްރާމްގެ ޒަރީއާ މި ބަލަނީ. މި ހަފްތާގެ މިއަދުގެ ޕްރޮގްރާމް ފަށާލިއިރު ހަމަ ތިބޭފުޅުންނާ ހަމަ ހިއްސާކޮށްލީ މިފަދަ ހަބަރެއް. އާރްޓީއެލް ހިދުމަތް ހަމަ ފުޅާވެގެން ގޮސް ހަމަ މިހާރު އެންމެ ފަހުގެ އަޕްޑޭޓްސްއަކީ ކޮބައިކަން ހޯދާލާފަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ އެ ވާހަކަ ހިއްސާކޮށްލީ. ކުރިއަށްވެސް މިއޮތީ އެކަހަލަ ވަގުތުކޮޅެއް. އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން ތިބޭފުޅުންނާ ހަމަ ގެނެސްދޭން ތައްޔާރުވަމުންދާ ޕޯޓަލްއާ ބެހޭ މައުލޫމާތުކޮޅެއް މި ވަގުތު އަޅުގަނޑުމެން ހިއްސާކޮށްލާނަން. ދެން އަޅުގަނޑުމެން ވަރަށް އުފާވޭ އެހެން މި ކޮންމެ ކަމަކީ ވެސް މިހާރު މި ޒަމާނާ އެއްގޮތަށް ކަންތައްތައް ބަދަލުވާން އެބަޖެހޭ. އަޅުގަނޑު ހަމަ ބޭނުންވަނީ އެކަ ގޭގަ ހުރެ ބޮޑު ކިޔޫއެއްގަ ނުޖެހި މިފަދަ ކަންތައްތައް ކޮށްލަން. އެހެންނު ދެން. ޑިޖިޓަލީ މިހާރު ހަމަ ވަރަށް ގިނަ ފަސޭހަތަކެއް ހާއްސަކޮށް ކޮވިޑާ އެކީގަ އަޅުމެންނާ ހަމައަށް އައިކަން ފާހަގަކޮށްލެވޭ. ސަރުކާރު އެކި ވުޒާރާގެ ހިދުމަތްތައް ވެސް މިހާރު އޮންލައިން ޕްލެޓްފޯމްސްތައް މެދުވެރިކޮށް ލިބެމުން އަންނަކަން ފާހަގަކޮށްލެވޭއިރުގަ މިހާރު އަނެއްކާވެސް އެ ހިދުމަތަށް އިތުރު މުއްސަނދިކަމެއް ލިބިގެން މިދިޔަ. އިނގޭތަ؟ ދެން ގޭގަ ހަމަ އޮށޯވެލަން އޮވެސް މިފަދަ ކަންތައްތައް އެހެން ކޮށްލެވެންޏާ ވަރަށް ފަސޭހަ ވާނެތާ. އެހެން ދެން އަނެއްކާ ހަމަ އެހެން މި ޕޭޕަލެސް ކުރުން. އެހެން ކަރުދާސް ބޭނުން ކުރާ މިންވަރު ހަވަސް މިކަމާ ގުޅިގެން މަދުވެގެން ދާނެ ކަންނޭނގެ. ކޮންމެއަކަސް އިނގޭތޯ ހަމަ އަޅުގަނޑުމެން ހަމަ ދެން މާލެ ސިޓީ ކައުންސިލްގެ މުހިއްމު ހަމަ ހިދުމަތެއްގެ ޕޯޓަލް މެދުވެރިކޮށް މާދަމައިން ފެށިގެން ލިބެން މި ތައްޔާރުވެފަ މި ވަނީ. ދެން ހަމަ މި މައުލޫމާތު އެބަޖެހޭ ކޮންމެހެން ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލަން. އަޅުގަނޑު ގަބޫލު ކުރަނީ ވަރަށް ގިނަ އަދަދެއްގެ މި ބޭފުޅުންނަށް އުފާވެރި ހަބަރަކަށް ވެގެން ދާނެ، ލުއިފަސޭހަތަކަށް ލިބިގެން ދާނެ. އެހެންނު މި މައުލޫމާތު އިތުރަށް ތިބޭފުޅުންނާ ހަމަ ގެނެސްދިނުމަށްޓަކާ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްލަނީ މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން މުޖްތަބާ ޖަލީލް ސެކްރެޓަރީ ޖެނެރަލް. ދެން މި އިންނެވީ ހެންވޭރު ހުޅަނގު ދާއިރާ ކައުންސިލަރ އަޙްމަދު އައިފަން. ދެބޭފުޅުންވެސް މަރުޙަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކިހިނެއްތޯ ހާލު؟ ވަރަށް ރަނގަޅު. ކިހިނެއްތޯ ހާލު؟ އަޅުގަނޑުވެސް ވަރަށް ރަނގަޅު އިނގޭތޯ. ދެން އެންމެ ފުރަތަމަ ހަމަ މި ޕޯޓަލް ދެއްތޯ މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލި ފަދައިން ވަރަށް ފަސޭހަ ވެގެން ދާނެ. އަޅުގަނޑު ހީވަނީ އަޅުގަނޑު މި ވަގުތު ވަރަށް ބޮޑަށް ސަލާމަތް ވެގެން ދާނެ ދެއްތޯ. ކިހިނެއް ޔޫޒް ކުރެވޭ ކޮން ކަހަލަ މި ކަންތައްތަކެއް ކުރެވޭ ޕޯޓަލްއެއްތޯ މި؟ އަޅުގަނޑު ފައްޓާ ފުރަތަމަ މި ކިހިނެއް އައި އެއްޗެއްތޯ ދެއްތޯ؟ މި މާލެ ސިޓީ ކައުންސިލްގެ މި ޑިޖިޓަލް ޕޯޓަލްއަކީ މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރު ފެށުނު ހިސާބުން ފައްޓައިގެން ބޭފުޅުން ހުރިހާ ކައުންސިލަރުން އަދި މޭޔަރ ވެސް އެއްވެގެން މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނެއް ގާއިމުކުރި. މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގެ ތެރޭގަ ދެންމެ ތި ވިދާޅުވި މި ޕޭޕަލެސް މި ކައުންސިލް އޮޕަރޭޝަންތަކެއް ކުރިއަށް ގެންދިއުމަށް ރައްޔިތުންނަށް ދޭ ހިދުމަތްތައް ވެސް ޕޭޕަލެސް ކޮށްދިނުމުގެ ގޮތުން މި އޭގަ ވަރަށް ބޮޑު ސްޓްރެޓެޖިކް ޕްލޭނެއް ރޭވި އެކުލަވާލި. އޭގެ ތެރޭ މި މުޅި މާލެ ޑިޖިޓަލް ކުރުމާ، މާލެ ސިޓީ ކައުންސިލްގެ ހިންގުން ޑިޖިޓަލް ކުރުން. ހިންގުން ޑިޖިޓަލް ކުރުމުގެ ތެރޭގަ އަންނަ އެއް ޕޯޓަލް މި މާލެ ސިޓީ ކައުންސިލްގެ ޑިޖިޓަލް ޕޯޓަލް. މި ޕޯޓަލް މިހާރު މިއޮތީ މި އަމަލީ ސިފައެއް މިއަށް ޖެހި މި ހަމަ އަމަލީ ގޮތުން ބޭނުންކުރާ ހިސާބަށް ގެނެވިފަ. މި ޕޯޓަލް ތެރޭގަ މި މާލެ ސިޓީ ކައުންސިލުން ދޭ ހުރިހާ ހިދުމަތްތަކެއްހެން ހަމަ އެކުލެވިގެން ވާނެ. މިސާލަކަށް މި ކުއްޖަކު ވިހައިގެން ހެދޭ އުފަންދުވަހުގެ ސެޓްފިކެޓުން ފައްޓައިގެން ގޮއްސަ މި މަގުމަތީގެ ބޯޑެއް، މަގުމަތި ބަންދުކޮށް، މަސައްކަތެއް ކުރަން ބޭނުންވެގެން އެ މަސައްކަތް ކުރަން ޖެހޭ ބޯޑާ ހަމަޔަށް މިހިރީ ގެނެވިފަ. އަދި މިސާލަކަށް ޕާޓީއެއް، ވެޑިން ޕާޓީއެއް އެހެން ނޫނީ މި އެހެން ކަހަލަ ޕާޓީ ބާއްވަން ވެގެން މާލެ ސިޓީ ކައުންސިލްގެ މި ޕާކުތަކާ އެހެނިހެން ތަންތަން ކުއްޔަށް ނަގަން ބޭނުންވެސް އެ ކުލި، އަނެއް ކުއްޔަށް ނެގޭނެ ގޮތްވެސް ހަމަ މީގެ ތެރެއިން ޑިޖިޓަލީ ހެދިގެން ދާނެ. އެހެންވީމަ މީ ހަމަ ވަރަށް ބައިވަރު މަސައްކަތްތައް ގާތްގަނޑަކަށް ދޮޅު އަހަރުގެ މަސައްކަތް މިއަދު މި ފެންނަނީ. އަނެއް މާދަމާ މި ލޯންޗް ކުރެވިގެން ދާނީ އާއްމުންނާ ހަމަޔަށް. ދެން މި ހިދުމަތަކީ އަޅުމެން އެންމެ ފަހުން މި ބޭއްވި ރައްޔިތުން ބައްދަލުވުމުގަ އަނެއް 19 ޖުލައިގަ ލޯންޗް ކުރި ހިދުމަތެއް. އެހެންވީމަ މިހާރު މިއަށް އެޕްލައި ކޮށްގެން ހަމަ ހުރިހާ ސަރވިސްތަކެއް އޮންލައިންކޮށް ލިބިގަނެވޭނެ. ދެން އަނެއް ބައެއް ހާލަތްތަކުގަ ހަމަ އަންނަންޖެހޭލެއް ވަރަށް މަދުވާނެ އިރާދަކުރެއްވިއްޔާ ސިޓީ ކައުންސިލާ ހަމަޔަށް. ދެން އަޅުމެންނަށް ފާހަގަވާ ހިސާބަކީ މި އަދި މާލެ ސިޓީ ކައުންސިލް އެންމެނަށް އެނގުނު ކަމުގަ ވެސް އެކި އެކި ހިދުމަތްތައް އޮފީސްތައް މިހުންނަނީ އެކި އެކި ދިމަދިމާލުގަ. އެހެން ކޮންމެ ރައްޔިތަކަށް އެ ހިދުމަތް ދޭ އޮފީސް ހޯދުމަކީ ވެސް ފަސޭހަ ކަމަކަށް ނުވޭ. އެހެންވީމަ މިހާރު އިރާދަކުރެއްވިއްޔާ އޭނަ އެ އޮފީސް ހޯދަން ނުޖެހި އޭނަ ގޭގަ އިނދެގެން އޮށޯވެ އޮވެގެން ދެންމެ ތި ވިދާޅުވިހެން އަނެއް ހިދުމަތް ލިބިގަނެވޭނެ. ވަރަށް ފަސޭހަކޮށް ހުރިހާ ކަމެއް ރޭވެމުން މިދަނީ. އިނގޭތޯ ދެން ވިދާޅުވި ހަމަ ތިބޭފުޅުންގެ ދޮޅު އަހަރު ދުވަހުގެ ޕްލޭނެކޭ. އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ވީޑިއޯއިން ހަމަ ޓީވީން ފެނިގެން ދިޔައިރުވެސް ތަންކޮޅެއް ޔޫޒަރ ފްރެންޑްލީކޮށް އާއްމުންނަށް ވެސް ހިދުމަތް ހޯދާލަން ފަސޭހަ ގޮތަކަށް ވެބްސައިޓާ އެއްޗެހި ފެނިގެން މިދަނީ. ދެން މާވަހި ވެބްސައިޓަށް މި ކިޔަނީ. ދެއްތޯ ޕޯޓަލްއަށް މި ކިޔަނީ. އަޅެ ހިތަށް އެރީ އަނެއް ކުޑަކޮށް ތަފްސީލްކޮށް ދެވިދާނެތޯ އެ ޕޯޓަލްއިން ރައްޔިތުންނަށް ލިބިދާނެ، ލިބޭނެ ފައިދާތައް، ފަސޭހަތައް. ދެން. މިހާރު ފުރަތަމަ ކަމަކަށް ހަމަ އޭރުގަ އަނެއް ފުރަތަމަ ކުރި ސުވާލު ދެއްތޯ މި ޕޯޓަލްއަށް ހިދުމަތަށް އަނެއް އެދެވޭނެ ގޮތް ދެއްތޯ މީގަ ނޫނީ ރެޖިސްޓަރ ކުރެވޭނެ ގޮތް. އަސްލު ވަރަށް ބޭސިކް އިންފޮމޭޝަންސް އަޅުމެން އިންނާނެ ރިކުއެސްޓް ކޮށްފަ. އެއީ ހަމަ އާއްމުކޮށް ހަމަ އެއްވެސް ހަމަ އިދާރާއަކަށް ގޮސް ހިދުމަތަކަށް އެދޭއިރު ނޫނީ، މިސާލަކަށް މުއައްސަސާއަކަށް ދިޔަ ކަމުގަ ވެސް ތަނަކަށް ގޮސް ހިދުމަތަކަށް އެދޭއިރު އެދެން ޖެހޭ ވަރުގެ ބޭސިކް އިންފޮމޭޝަން. އެއީ ނަން، އައިޑީ ކާޑް ނަންބަރު، އެޑްރެސް، ގުޅޭނެ ފޯން ނަންބަރު، އީމެއިލް އެޑްރެސް، މިކަހަލަ ވަރަށް ބޭސިކް އިންފޮމޭޝަން އަސްލު އަޅުމެންގެ މި އެޕްލިކޭޝަން ފުރަތަމަ އެމީހާގެ އެއްކަލަ ރެޖިސްޓްރޭޝަންއަށް ބޭނުންވާނެ. އޭގެ ފަހުން އެ މައުލޫމާތު ޖަހާފަ، އަނެއް ފޯން ނަންބަރު ޖަހާފަ އަޅުމެން އެޕްލައި ކޮށްލީމަ އަންނާނެ އޯޓީޕީއެއް ފޯނަށް. އެހެންވީމަ އޯޓީޕީ ޖަހާލާފަ އެޕްލިކޭޝަން އޭރު ރެޖިސްޓަރ ވެވުނީ. ވެވުނީމަ ދެން އަދި އަނެއް އިތުރަށް އަނެއް ދެން އެޕްލިކޭޝަނަށް ވަދެލާފަ އިންނާނެ ވެރިފައި ކުރަން. ވެރިފައި ކުރަން އިންނާނެ ވީޑިއޯ މެދުވެރިކޮށް އިންނާނެ އޭގަ އަނެއް ފޭޝަލް ރެކޮގްނިޝަން. ޔާ، ފޭޝަލް ރެކޮގްނިޝަން އިންނާނެ. ދެން އަނެއް ވީޑިއޯ މެދުވެރިކޮށް އަނެއް ފޭޝަލް ރެކޮގްނިޝަން ހަދާލެވުނީމަ އެ ވެރިފައި ވެވުނީ. އެ ހިސާބުން ދެން ހަމަ ހުރިހާ ހިދުމަތްތަކަކަށް އަނެއް އެދެވޭނެ. ދެން އަޅުމެންގެ މި ޕޯޓަލް މެދުވެރިކޮށް ހުންނާނެ ވަރަށް ހަމަ ގާތްގަނޑަކަށް މާލެ ސިޓީ ކައުންސިލްގަ ދޭ ހަމަ ހުރިހާ ހިދުމަތާ ގާތްގަނޑަކަށް 80% ހިދުމަތަށް އަނެއް 80 އޯ 90% ހިދުމަތުގެ ހަމަ އަޅުމެން އިންނާނެ ޑިޖިޓަލް މި ޕޯޓަލް މެދުވެރިކޮށް އަޅުމެންނަށް އަނެއް އެދުމުގެ ފުރުސަތު ލިބޭނެ. އޭގެ ތެރޭގަ ހަމަ އަޅުމެންގެ އެސްޖީ ދެންމެ ފާހަގަކުރި ގޮތަށް އުފަންދުވަހުގެ ސެޓްފިކެޓްތަކަށް، އުފަންދުވަހުގެ ސެޓްފިކެޓަށް އެދުން، ރަށްވެހިންގެ ރަޖިސްޓްރީއަށް އެދުން، ގޯތި ގެދޮރުގެ ރަޖިސްޓްރީއަށް އެދުން، އިމާރާތް ވަކި ކަމަކަށް ބޭނުންކުރުމުގެ ހުއްދައަށް އެދުން، އޭގެ އިތުރުން މުނިސިޕަލް ސަރވިސަސް މި ދޫކުރާ މަގު ބަންދު ކުރުމުގެ ހިދުމަތްތަކާ އަދި ކޮންސްޓްރަކްޝަންގެ މަސައްކަތް ކުރުމުގެ ހިދުމަތްތަކާ މިގޮތަށް ގޮސް މާލެ ސިޓީ އަދި ވަކި މި ޕާކުތަކާ މައިޒާންތައް ކުއްޔަށް ދޫކުރުމާ މިކަހަލަ ހަމަ ހުރިހާ ހިދުމަތްތަކެއް ސިޓީ ކައުންސިލުން ފޯރުކޮށްދެމުން އަންނަ ހުރިހާ ހިދުމަތްތަކަކަށް މި އެޕްލިކޭޝަން އަނެއް ޕޯޓަލް މެދުވެރިކޮށް އެދެވޭ ގޮތަށް އަޅުމެންގެ މި ޕޯޓަލް ފަރުމާ ކުރެވިފަ ވަނީ. ދެން އަސްލު ހަގީގަތުގަ މި ހަމަ އެސްޖީވެސް ފާހަގަކުރި ގޮތަށް އަދި މި ރާއްޖޭގަ މި ދިމާވެގެން އަނެއް ދިމާވާ އެންމެ ބޮޑު ދައްޗަކީ ހަގީގަތުގަ މި އިންނަނީ މި ސަރުކާރު ހުޅުވިފަ ވަރަށް ޝޯޓް ވަގުތުކޮޅެއް ދެއްތޯ. ދެން އަނެއް ގިނަ ބޭފުޅުން ހަމަ މި އެންމެ ޕީކް އަވާސް ތެރޭގަ މި ވަޒީފާ ގުޅެމުން ވިޔަސް އަދި ގޭގެ މަސައްކަތްތައް ކުރަމުން ކަމުގަ ވިޔަސް މި ތަނަކަށް ގޮއްސަ ހިދުމަތަކަށް އެދެންވީމަ މި އޮންނަނީ ވަރަށް ބޮޑަށް ދަތިވެފަ. އެހެންމަ އަޅުމެންގެ މި ޕޯޓަލް އަނެއް ލޯންޗް ކުރުމަށްފަހު ހަމަ އެއްވެސް ހަމަ ރައްޔިތަކު ދެން ނުޖެހޭނެ ސިޓީ ކައުންސިލަކަށް އަންނާކަށް ހިދުމަތަކަށް އެދޭކަށް. އަޅުމެން ހަމަ އިނީޝިއަލީ މި ޕޯޓަލް އަނެއް އިފްތިތާހު ކުރެވިގެން ދާއިރު އަނެއް ޑިޖިޓަލީ ހަމަ އަޅުމެންނަށް ހަމަ ހުރިހާ ރައްޔިތުންނަށް ވެސް އަނެއް ޑިޖިޓަލްކޮށް ހަމަ ހުރިހާ ހިދުމަތްތަކަށް އެދެވޭނެ، އޮންލައިންކޮށް އެޕްލައި ކޮށްލެވޭނެ ހުރިހާ ހިދުމަތްތަކަށް. ދެން އަދި ހަމަ މީގެ އަނެއް އިތުރު މަސައްކަތްތައް ޕްރޮގްރެސް، އަނެއް ވޯކް އިން ޕްރޮގްރެސްގަ އަދިވެސް މި އޮވެނީ. އަލަށް މިކަހަލަ ކަމެއް ކުރެވެމުންދާއިރު ހުންނާނެ ދަތިތައް ވެސް ތަންކޮޅެއް އުނދަގޫތައް، ކޮމްޕްލިކޭޝަންސް ވެސް އަންނާނެ. އެހެންމަ މިކަހަލަ ކަންތައްތަކަށް ހައްލު ކުރަމުން އަންނާތީ މުޅި ހުރިހާ ހިދުމަތްތަކެއް އަޅުމެން ބޭނުންވާ ފެންވަރަށް އަދި ނުގެންދެވުނު ކަމުގަ ވިޔަސް އަޅުމެންނަށް އަނެއް ހަމަ އެންމެ ބޭސިކްކޮށް އޮންލައިންކޮށް ހުރިހާ ހިދުމަތްތަކަށް އެދެވޭވަރު އަނެއް އެދެވޭ ގޮތަށް މިހާރު މި ޕޯޓަލް ފަރުމާ ކުރެވިފަ ވާނެ. ތިބޭފުޅުން ވެސް އަނެއް މި ހިދުމަތްތައް ދިނުމުގެ ކުޑަކޮށް ހޭނިލަން ވަގުތުކޮޅެއް އަޅުގަނޑު ޔަގީން ހަމަ އާއްމު ރައްޔިތުން ދެއްވާނެކަން އިނގޭތޯ؟ އައިފަން، ދެން އަޅުގަނޑު ހީވަނީ ހަމަ މި ރަނގަޅު ފެށުމެއް ހެން މީ ދެއްތޯ؟ ދެން ހަމަ މި ފުރަތަމަ ކޮޅުގަ ކުޑަ އުނދަގޫ ކަންތައްތަކެއް ހުއްޓެއް ކަމަކަށް ހަމަ އަޅުގަނޑުމެން ހަމަ އަނެއް ރައްޔިތުންނާ އެކު އެކީގަ ތިބޭފުޅުން ހަމަ މިކަންތައް ދަސްކުރަމުން އެކްސްޕްލޯ ކުރަމުން ކަންނޭނގެ ދާނެ ދެއްތޯ؟ އާދެ، މި ވާގޮތަކީ އަސްލު މި އަޅުމެންނަށް ފެނޭ ދެއްތޯ މި ތަރައްގީވެފަ ހުރި ގައުމުތަކުގަ އަސްލު މިހާރު ދުނިޔޭގަ ހަމަ ބޮޑެތި ގިނަ ގައުމުތަކުގަ މި އޮންލައިންކޮށް ނޫނީ ޑިޖިޓަލީ މި ހިދުމަތްތައް ފޯރުކޮށްދޭނެ. އެތަންތާގަ ހަމަ އޯލްމޯސްޓް ހަމަ ހުރިހާ ހިދުމަތެއް މި ޑިޖިޓަލީ ދޭ ހިދުމަތްތައް ގޮތުގަ މި ހުންނަނީ ހެދިފަ. ދެން އަޅުމެން ވެސް މީ ހަމަ ހަގީގަތުގަ ދިވެހި ރާއްޖެއަކީ އަދި ކުޑަ ގައުމަކަށް ވި ކަމުގަ ވިޔަސް ދިވެހިންނަކީ ވަރަށް ޓެކްނޮލޮޖީއަށް އަހުލުވެރި ބައެއް. ހަމަ ވަރަށް އަނެއް ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ގެންގުޅޭނެ ފޯނެއްވެސް، ލެޕްޓޮޕެއްވެސް، ހަމަ ގިނަ މީހުން ގެންގުޅޭނެ ލެޕްޓޮޕްވެސް. އެހެންމަ ޑިޖިޓަލީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދިވެހި ރާއްޖެއަށް ހަމަ ބޭރު ގައުމުތަކުގަ މި ހަމަ ތަރައްގީވެފަ ހުރި ގައުމުތައް މި ދޭ ހިދުމަތްތައް ފޯރުކޮށްދޭ ގޮތަށް ނުދޭންވީ ރީޒަން އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންމަ އަޅުމެން ގަބޫލު ކުރަނީ އަސްލު ހަގީގަތުގަ މިހާރު މާލެ ސިޓީ ހާއްސަކޮށް ދިވެހި ރާއްޖެ އޭގެ އިތުރުން ހަމަ މާލެ ސިޓީ ހާއްސަކޮށް އަޅުމެން ގަބޫލު ކުރަނީ މީ ހަމަ މި ޑިޖިޓަލީ ހިދުމަތްތައް ދެވޭ ފެންވަރަށް ގެންދެވެން ޖެހޭ ކަމަށް އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ. އެހެންމަ އެގޮތުގެ މަތިން އަޅުމެން އަސްލު ބޭނުންވަނީ ހަމަ ފާހަގަކުރި ގޮތަށް މުޅި މާލެ ސިޓީގެ ހުރިހާ ހިދުމަތްތައް ޕޭޕަލެސް ކޮށްލަން. ދެން ދެން ޕޭޕަލެސްކޮށް ހިދުމަތްތައް ދޭއިރު ދެން އަޅުމެންނަށް އެބަ ހުރޭ ކޮންމެސް ވަރަކަށް ގޮންޖެހުންތައް ވެސް. އެ ވާގޮތަކީ ހަމައެކަނި ހަގީގަތުގަ މާލެ ސިޓީ އަދި ޕޭޕަލެސް ވެގެންނެއް މުޅި އަޅުމެން މި ފޯރުކޮށްދޭ ހުރިހާ ހިދުމަތްތަކެއް ޑިޖިޓަލީ ދިނުމުގަ އެބަ ދިމާވޭ ދަތިތައް. އެ ވާތީ އަޅުމެން ސިޓީ ކައުންސިލުން ފޯރުކޮށްދޭ ހުރިހާ ހިދުމަތަކީ ހަމައެކަނި ސިޓީ ކައުންސިލްގެ އޭގެ ޕަވަރ އޮންނަ ހިދުމަތްތަކެއް ނޫން. އެހެންމަ އެކަހަލަ ދަތިތައް އެބަ އަޅުމެންނަށް މި ހިދުމަތް ދޭއިރު އެބަ ދިމާވޭ ކޮންމެސް ވަރަކަށް. ދެން އައިފާންގެ ވާހަކަ އެޑްކޮށްލަން ބޭނުން ތަންކޮޅެއް މި ވިދާޅުވިހެން މި އަޅުމެންގެ މި ހިދުމަތަކީ ވަރަށް ގިނަ އެހެން ތަންތަނާ ގުޅޭ. މިސާލަކަށް ގެމެން ޕޯޓަލް އެބަ އިނދޭ. ވިހާ މަރުވާ މި ރެޖިސްޓްރޭޝަން ކަންތަކާ މި ހުރިހާ ކަމެއް ވެސް. އެހެން ޕޯޓަލް ތެރޭގަ ހުންނަ އިންފޮމޭޝަން ބޭސްކޮށް އަޅުމެން މި ދެނީ، އަނެއް އަޅުމެން ސެޓްފިކެޓްތަކާ މި ހުއްދަތައް މި ދެނީ. އެހެން ދޭއިރުގަ މި ލީގަލީ އަންނަ އިޝޫސްތަކެއް ވެސް އެބަ ހުރޭ އަޅުމެންނަކަށް އެޓާ ނުކުރެވޭ، އަދި ނުކުރެވޭ ކަންކަން. މިސާލަކަށް މި ރެޖިސްޓްރޭޝަން އެދޭއިރުގަ ފުރަތަމަ އަޅުމެން ބާތް ސެޓްފިކެޓެއް އިޝޫ ކުރާއިރުގަ މި ބާތް ސެޓްފިކެޓަކީ ޑިޖިޓަލީ އަދި އިޝޫ ކުރެވޭނެ އެއްޗެއް ނޫން. އެ ފިޒިކަލީ މީހާ އަތުގަ އޮންނަން ޖެހޭ އެއްޗެއް. އެހެން މި ގާނޫނީ މަރުހަލާތަކެއް އެބަ އާދޭ. މިސާލަކަށް އޭނަ އައިޑީ ކާޑަށް އެދޭ އިރުގަ އުފަންދުވަހުގެ ސެޓްފިކެޓް ފިޒިކަލީ އޭނަ އަތުގަ އޮންނަ ކޮޕީ އޭނަ އެބަ ޖެހޭ ސްކޭން ކޮށްފަ ވިޔަސް ތައްގަނޑު ޖަހާފަ ވިޔަސް ލާ. އެހެން ވެއްޖެ އެ ޑިޖިޓަލީ އަދި ބޭނުން ނުކުރެވޭ ހިނދަކު އަޅުމެންނަކަށް އެ ޑިޖިޓަލީ އިޝޫ ކުރި ކަމުގަ އޭގެ ވެލިޑިޓީއެއް ނީންނާނެ. އެހެން މިކަހަލަ ބައެއް އިޝޫސްތައް އެބަހުރޭ. ދެން އަދި ހާއްސަކޮށް މިސާލަކަށް ބިލްޑިން ކަންތައްތަކުގަ އިމާރާތާ ގެދޮރުގެ ކަންތައްތަކުގަ ދައްކާއިރު އަޅުމެން މިދިޔައީ ވަރަށް ޒަމާނުއްސުރެ ހުރި ޑޮކިއުމެންޓްތަކެއް ހުންނާނެ ސިޓީ ކައުންސިލުގެ. އެންމެ ފުރަތަމަ އަތުން ކުރަހައިގެން ހަމަ މި ޕަރމިޓް އަޅުމެން ދިން ޒަމާން ވެސް ގޮސް ދެއްތޯ ސިޓީ ކައުންސިލް. އެ ގާތްގަނޑަކަށް 70 އަހަރުތަކުން ފައްޓައިގެން އެބަހުރި. 60ން ކުރީގެ. އެހާ ހިސާބުގެ ޑޮކިއުމެންޓްތައް އަޅުމެން އަތުގަ އެބަހުއްޓޭ އަދިވެސް ރައްކާ ކުރެވިފަ ފިޒިކަލީ އަޅުމެން ބަހައްޓަން ޖެހޭތީވެ. ކޮންމެ ފަހަރަކު ގެދޮރަށް އެ އަންނަ އިމާރާތަށް އެ އަންނަ ބަދަލަކާ ގުޅިގެން އެއްކަ ޑޮކިއުމެންޓް ނަގައިގެން އަޅުމެން މި ޖެހޭނީ ހުއްދަ އަނެއް މީހާއަށް ދޭން. އެހެންވީމަ މި އުނދަގޫތައް އަޅުމެން މި ކަނޑައްތު ކުރަން މިޖެހުނީ ބޮޑު މަރުހަލާއެއް. މިހާ ހިސާބަށް އަޅުމެން ލޯންޗު ކުރަން މިޖެހުނު ސަބަބަކީ ވެސް މި ހުރިހާ ޑޮކިއުމެންޓެއް ފުރަތަމަ އަޅުމެން އެބަޖެހޭ ޑިޖިޓަލީ ހުންނަ، ޑިޖިޓަލައިޒް ކުރަން. އެހެންވީމަ އެއީ ބެކްއެންޑުގަ އަޅުމެން ދާ މަސައްކަތް. މިހާ ހިސާބަށް އަންނަ، މި ޑިޒައިންއާ ހަމަޔަށް އަންނަ. މިހާރު މި ޕޯޓަލް ތެރޭގަ ހުންނާނެ މާލޭގެ ދިރިއުޅޭ މާލެ ރަށްވެހިންގެ ހުރިހާ މައުލޫމާތެއް. ދެން މި އައިފާން ވިދާޅުވިހެން މިއަށް ދެން އެޕްލައި ކުރާ މީހަކު އޭނަ ފުރަތަމަ ރަޖިސްޓަރ ވެގެން ދެން އޭނަ އެއްފަހަރު އެ ޑޮކިއުމެންޓްތައް ހުށަހެޅީމަ އޭނަގެ ލޮގިންގަ ހުންނާނެ އެ ހުރިހާ މަރުހަލާއެއްގަ އޭނަ އެޕްލައި ކުރި ހުރިހާ އެއްޗެއް ފެންނަ. މިހާރު އޭނަ ގޮސް މި މައި ޑޮކިއުމެންޓްސް އެހެން ނޫނީ މައި އެޕްލިކޭޝަންސްތައް ބަލާލީމަ އޭނަ ފެންނާނެ އޭނަ މިސާލަކަށް ގޯއްޗެއް އެދިފަ ހުރި ވަރު ތަނެއް މި ބިން ވަކި ހިސާބެއް މަގެއް ބަންދު ކުރަން ވިޔަސް އޭނަ އެޕްލައި ކޮށްފަ ހުރި ވަރު އޭނަގެ ދަރިން އަނެއް ވިހައިގެން ބާތް ސެޓްފިކެޓް ހޯދަން ވެގެން އޭނަ އެޕްލައި ކުރި ކަމުގަ ވެސް އެ ހުރިހާ އެއްޗެއް ހުންނާނެ ޓްރެކް ކުރެވޭ ގޮތަށް ފެންނަން އޭނަ. އެހެންވީމަ މިސާލަކަށް އެހެން މީހަކު އޭނަގެ ނަމުގަ އޭނަގެ އައިޑީ ކާޑު ބޭނުންކޮށްގެން އޭނަ މި އެޕްލައި ކުރި ކަމުގަ ވެސް އޭނަ ފޯނަށް އޭނަ އޯޓީޕީއެއް ނާންނާނެ ދެއްތޯ ހިދުމަތަކަށް އޭނަ އެދޭ ކޮންމެ ފަހަރަކު މި އެ މީހާއަކަށް. އެހެންވީމަ އެގޮތަށް ވެސް ވެރިފައި ކުރެވޭ ޗެކް އެންޑް ބެލެންސް މެކޭނިޒަމް އަޅުމެން މީގެ ތެރޭގަ ލެވިފައި ހުންނާނީ ވެސް. އެހެންވީމަ ފުދޭވަރަކަށް މަސައްކަތް މި ދާމެ މި އާދެވުނީ. ރިޝް، ދެން މިކަމުން ހަމައެކަނި ފައިދާ ލިބޭނީކީ ރައްޔިތުންނަށް އެކަންޏެއް ނޫންކަން ތިބޭފުޅުންނަށް ހަމަ ޔަގީނުންވެސް ހަމަ ވަރަށް ވަރަށް ބޮޑު ލުއިފަސޭހަތަކެއް ލިބިގެން ދާނެ. ހަމަ ހުރިހާ ގަނޑުތަކެއް އުކައިގެން މައުލޫމާތު ހޯދުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. ވަރަށް ގިނަ ފައިލްތަކެއް ގެންގުޅެން ވެސް ދެން. ވަރަށް ދިގު ރާސްތާ ޕްލޭނެއް ހަމަ އެކުލަވާލެވިގެން ހަމަ ކީކޭ ބުނާނީ އެކްސިކިއުޓް ކުރެވެމުން ދާކަން އަޅުގަނޑަށް މިހާރުވެސް ފެނިގެން މިދަނީ. ދެން ވަރަށް އުފާވެއްޖެ އަސްލު ތިބޭފުޅުން އިސްނަންގަވައިގެން މިފަދަ ކަމެއް ކުރެއްވީމަ ވެސް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ވެސް ހަމަ ވަރަށް ގިނަ ފަސޭހަތަކެއް މީގެ ސަބަބުން ކުރާނެކަން ޔަގީން. ދެން ހިތަށް އެރި އަނެއް މިހާރު އާއްމު ގޮތެއްގަ އޮންނަ ގޮތުން ވެއްޖިއްޔާމު ތިބޭފުޅުންގެ އެކި އެކި ހިދުމަތްތަކަށް އެދިލާއިރުގަ އެބަހުރޭ އަނެއް މިސާލަކަށް ފޯމެއް ހުށައަޅައިފިއްޔާ ވަކި ދުވަހެއްގެ ތެރޭގަ ޖަވާބު ލިބޭނެ. އެ މުއްދަތަށް އެއްވެސް ވަރެއްގެ ބަދަލެއް އަންނާނެތޯއޭ މި އޮންލައިން ހިދުމަތްތަކާ އެކީގަ؟ އާނެ، މި ވަރަށް ރަނގަޅު ސުވާލެއް. މި އޮންލައިން ހިދުމަތްތަކާ އެކީ ދެން ހަމަ އަޅުމެންނަށް އަނެއް އަޅުމެންގެ މިހާރު އިންނާނެ އަނެއް އަޅުމެން ހިދުމަތަކަށް ރައްޔިތުން އެދުނީމަ، އަނެއް ހިދުމަތް ރައްޔިތު މީހާ ބޭނުން އަނެއް ފޯރުކޮށްދޭން ޖެހޭ އަނެއް ދުވަހުގެ އަޅުމެން އިންނާނެ، އަނެއް އަޅުމެންގެ ތެރޭގަ އިންނާނެ މިހާރު އެއްޗެއް ނިންމާފަ. އެއީ 3 ޑޭސް ތެރޭ އަޅުމެން ގަބޫލު ކުރަނީ ސިޓީ ކައުންސިލްގެ ހިދުމަތަކަށް އެދިއްޖާމަ 3 ދުވަސް ތެރޭގަ އެންމެ ލަސްވެގެން އެ ހިދުމަތެއް ރައްޔިތު މީހާ ލިބެން ޖެހޭ ކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ. އެހެންމަ އަޅުމެންގެ މުޅި ސިޓީ ކައުންސިލްގެ ހުރިހާ މަސައްކަތްތައް ވެސް އަޅުމެން ބައްޓަން ކޮށްފަ ހުންނާނެ ގޮތަށް. ދެން މި ޑިޖިޓަލްކޮށް މި އަޅުމެން މި އިފްތިތާޙު ކުރާ މާވަހި ޕޯޓަލްއާ އެކީ އަޅުމެން ގަބޫލު ކުރަނީ އެޔަށް އިތުރު ލުއި ފަސޭހަތަކެއް ލިބިގެން ދާނެ ކަމަށް. އޭގެ އަނެއް އެ ރީޒަންއަކީ މިހާރު އަޅުމެން ވެރިފައި ކުރަން ޖެހޭ ޑޮކިއުމަންޓްސްތައް ހަގީގަތުގަ މިހާރު އެއްފަހަރުވެސް އަޅުމެން މިހާރު އަޅުގަނޑު މިސާލަކަށް ހިދުމަތަކަށް އެދުނީ މިއަދު. އެދިއްޖާމު އެ ހިދުމަތްތަކަށް އެއްފަހަރު މިހާރު ވެރިފައި ކުރަން ޓައިމްކޮޅެއް މިސާލަކަށް ނަގާފާނެ. އެކަމަކު ދެވަނަ ފަހަރަށް އަޅުގަނޑު ހިދުމަތަކަށް އެދޭއިރު އެ ޑޮކިއުމަންޓްސް އަޅުގަނޑު މިސާލަކަށް އަނެއް ހުށަހަޅާފިއްޔާމު އޭތި އަޅުގަނޑު ވެރިފައި ކުރާކަށް ނުޖެހޭނެ ދެއްތޯ. ނޫން މިސާލަކަށް ސިސްޓަމަކުން އޭތި ވެރިފައި ކުރާކަށް ނުޖެހޭނެ ދެއްތޯ. އެ ހުރިހާ ޑޮކިއުމަންޓްސްތަކެއް ހުންނާނެ އޮޓޮމެޓިކަލީ ވެރިފައި ވެފައޭ. މިސާލަކަށް އަނެއް އިމާރާތެއް ކުރާއިރު މިސާލަކަށް އަނެއް ޝީޓު އަޅާއިރު، ޝީޓު އަޅާއިރު އަނެއް މި އެތަނުގެ ޝީޓު އަޅަން މި ފުރަތަމަ މި ލާން ޖެހެނީ ހުއްދައެއް މި ލާން ޖެހެނީ. އަނެއް ކޮންކްރީޓް ފައުންޑޭޝަން އަޅަން ހުއްދަ. މި ހުއްދައަށް އެދޭއިރު ހުންނަން ޖެހޭނެ އަނެއް ހުށަހަޅަން ޖެހޭ ޑޮކިއުމަންޓްސްތަކެއް. ހަމަ މި ސޭމް ސެޓްސް އޮފް ޑޮކިއުމަންޓްސް މި ހުށަހަޅަން މި ޖެހެނީ ދެވަނަ ފަހަރަށް މިސާލަކަށް އިތުރު ޝީޓެއް އޭނަ އަޅަން ރެޑީ ވާއިރުވެސް އެއަށްވެސް މި ހުށަހަޅަން ޖެހެނީ މި ހަމަ ސޭމް ސެޓްސް އޮފް ޑޮކިއުމަންޓްސް. ހުށަހަޅާއިރު ވާގޮތަކީ، އަނެއް އަޅުމެން ފިޒިކަލީ މިކަން ކުރާ ކަމުގަ ވަންޏާމު އަޅުމެން އެބަ ޖެހޭ ދެއްތޯ މި ޑޮކިއުމަންޓްސްތައް ވެރިފައި ކުރަން. އެކަމަކު، އަނެއް އަޅުމެންގެ މި ޕޯޓަލް މެދުވެރިކޮށް މިކަން ކުރިއަށްދާއިރު، މި ވެރިފިކޭޝަންއަށް މިދާ ޓައިމް އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ ވަރަށް ބޮޑުތަނުން ކުޑަވެގެން ދާނެ ކަމަށް. އަދި މީގެ ސަބަބުން އަޅުމެންގެ މުވައްޒަފުންނަށްވެސް ހިދުމަތް ދިނުމުގަ އިތުރަށް ލުއި ފަސޭހަތައް އަނެއް އައިސް އަޅުމެން މިދޭ ހިދުމަތްތައް މާ އެފިޝަންޓްކޮށް ދެވޭނެ ކަމަށް އަޅުމެންނަށް ގަބޫލުކުރަނީ. އެހެންމަ އަނެއް އަޅުމެންނަށް ހަމަ މި ޕޯޓަލްއާ އެކީ ހަމަ ހިދުމަތްތައް ހަމަ ސްޕީޑް އަވަސްވާނެ ކަމަށް އަޅުމެންނަށް ގަބޫލުކުރަނީ. އަދި ހަމަ އެއާއެކީ އަޅުމެންގެ މި ޕޯޓަލް ހަމަ ހެދިފަ މި އިންނަ ގޮތުން ރައްޔިތަކު އަނެއް ހިދުމަތަކަށް އެދޭ ހިސާބުން އެ ރައްޔިތަށް އަނެއް އޭނަގެ އެ ހިދުމަތުގެ އަނެއް އެ ޕްރޮގްރެސް ބެލޭ ގޮތަށް މި އެޕްލިކޭޝަން މި އިންނަނީ ފަރުމާ ކުރެވިފަ. މިސާލަކަށް އަޅުގަނޑު އުފަންދުވަހުގެ ސެޓްފިކެޓަކަށް އެދިއްޖާމަ އަޅުގަނޑަށް ދެން އެޕްލިކޭޝަން މެދުވެރިކޮށް އަޅުގަނޑަށް ބަލާލެވޭނެ އެ މިހާރު ކިހާ ހިސާބަކަށްތޯ އަނެއް ޕްރޮސެސް ގޮއްސަ އޮތީ. އުފަންދުވަހުގެ ސެޓްފިކެޓްގެ އައިޑީ ކާޑަށް އެދިފަ ވެއްޖާމަ އައިޑީ ކާޑް އަނެއް ނަންބަރަށް އެދިފަ އޮތްކަން އެނގޭނެ. އައިޑީ ކާޑް ނަންބަރ ލިބިގެން އިތުރު އޭގެ އަނެއް ސެޓްފިކެޓް ޓައިޕިންގ ހިދުމަތް ދާ ހިސާބު ގުޅެންޏާ އެނގޭނެ އެ ހިސާބަކަށް މިވަނީ. އެހެންމަ އެވަރަށް ބަލާލެވޭ ވަރަށް އަޅުމެންގެ މި ޕޯޓަލް ފަރުމާ ކުރެވިފަ މިވަނީ. ދެން އަނެއް އަޅުމެން ފާހަގަ އިފަނަ ވިދާޅުވިހެން މީގެ ތަފާތަކީ އަޅުމެން އެހެން ޕޯޓަލްތައް ވެސް ބޭނުންކުރަން. މިސާލަކަށް ބަލަންޏާ އެންމެ އާންމުކޮށް މި ދުވަސްކޮޅާ ގުޅެނީ އިމުގަ. މިވާގޮތަކީ އެންމެ ފުރަތަމަ އަޅުމެން ރާއްޖެ ބޭރަށް ތަނަކަށް ދާ ކަމުގަ ވަންޏާ އެބަޖެހޭ ކޮންމެ ފަހަރަކު ހަމަ އެ ލިޔަން ދެއްތޯ އިމުގަ ފުރަން އެބަޖެހޭ. ހަމަ ކޮންމެ ފަހަރަކު އެހެން އައިޑީ ކާޑް މި އަނެއް މި އަޅު މިދެންނެވި ޕާސްޕޯޓެއް ފޮނުވަން ޖެހޭނެ، ވެރިފިކޭޝަން އަނެއްކާވެސް ހަދަން ޖެހޭނެ. އެއާ ގުޅޭ ދެން ހުރި ޑޮކިއުމެންޓްތައް ވެސް މިސާލަކަށް ވެކްސިން ކާޑެއް ކުރިން އިނިއްޔާމު އެވެސް ލާން އެބަޖެހޭ. އެ މަރުހަލާތައް އެ ދިޔައީ. މީގެ ވެއްޖިއްޔާމު އެއްފަހަރު އޭނަ އޭނަގެ ޑޮކިއުމެންޓްތައް ސަބްމިޓް ކުރޭ. މިއޮތް ހުންނާނީ އިނިޝަލް ސްޓޭޖުގެ ވެރިފައި ކޮށްފައި. ދެން ނުކުރާނެ އެއްވެސް ފަހަރަކު އެ ސޭމް ޑޮކިއުމެންޓް އެ ސެޓެއް ނުކުރާނެ. މިސާލަކަށް ދެންމެ ވިދާޅުވިހެން ހަމަ މި ގެއެއްގެ ޝީޓެއް އަޅަންޏާ 10 ބުރީގެ ގެއެއް ވެއްޖެ 10 ފަހަރަށް ޝީޓު އަޅާނެ ދެއްތޯ. އެހެން 10 ފަހަރު ބަންދު ކުރަން އޭނަ އެޕްލިކޭޝަން ޝީޓު އަޅަން ހުއްދައެއް އެދޭނެ. އެހެން ވެއްޖެ މި ކުރީގަ ހުރި ޑޮކިއުމެންޓް ސެޓު އިންނާނެ ފައިލް ވެފަ. އަނެއްކާވެސް އޭނަ ޖެހޭނެ މި ހުރިހާ ޑޮކިއުމެންޓެއް ގެންނަ ވެރިފިކޭޝަން. އަޅުމެންނަކަށް މިހާރު ފިޒިކަލީ އިންނަ ގޮތުން ފައިލް ކުރާ ހިސާބުން އެ ފައިލް ހާވާގެ އަނެއްކާވެސް ބަލައިގެން އެކަން ކުރުމަކީ ފަސޭހަކަމަކަށް ނުވާތީ ހުރިހާ ޑޮކިއުމެންޓް ރިކުއެސްޓް ކުރާނެ ލާ. އެހެންވީމަ އެ ޕްރޮސެސް އެ ދިޔައީ އެހާ ހިސާބުން. މުޅިން އާ ޗެޕްޓަރއެކޭ މިހާރު މި އަންނަނީ. އޭނަ ހަމައެކަނި ނިއު އެޕްލިކޭޝަންއަކާ އެއްކޮށް އެއިން ހަމައެކަނި އިތުރު ޑޮކިއުމެންޓެއް ސަބްމިޓް ކުރަން އިންނަ ކަމަށް އެ އެކަންޏެއް ކުރާނެ. މިސާލަކަށް މަގު ބަންދު ކުރަނީ. މަގު ބަންދު ކުރުމަކީ ދުވާލަކު އެތައް ފަހަރަކު ކުރާ ކަމެއް، އެތައް ބަޔަކު ކުރާ ކަމެއް. އަބަދު ސިޓީ ކައުންސިލް ހަމަ މަނެ ތައިސޭ ކޮށްޓަށް ވަޑައިގެން ފެންނާނެ، އެތައް ބޮޑު ކިއުތައް އޮންނާނެ. އެތާ އެތެރޭ ބޯޑު ބަލާ ގޮސް ވެސް އެޕްލިކޭޝަން ލާން ވެސް، އެޕްލިކޭޝަން ކުޑަ ބަދަލުތަކެއް ގެންނަން ވެސް. އެހެންވީމަ ކޮންމެ ފަހަރަކު އޭނަ ޖެހޭނެ ހަމަ ގޮސް އެ ބަދަލުތައް ބަދަލާ އެއްކޮށް އާ ފޯމެއް ލާން. އެހެންވެއްޖެ މިހާރު މި އޮންނަ ގޮތުން ވެއްޖެ އޭނަ ގޭގަ އިނދެގެން ވެސް އޭނަގެ ގެންނަން ވާ ޗޭންޖެއް ގެނެސް ހަމައެކަނި އޮންނާނެ ކަމަކީ އޭނަގެ އަނެއް އެޕްރޫވަލް ލިބުނީމަ ޕާމިޓް ހިފައިގެން ގޮސް ބޯޑު ބަލާ ދިޔުން ހަމައެކަނި. ބޯޑު ދެން ފިޒިކަލީ އޭނަ ކުރަންޖެހޭ ކަމެއް ވީމަ އޭތި ބަލާ ދާންޖެހޭ މަޖުބޫރުވެ. އެހެންވީމަ އެކަންކަމެއް މިހާރު މި އޮތީ. ދެން އަޅުމެން ބަލާ ކަމުގަ ވަންޏާމު އަޅުމެންގެ ބެކްއެންޑުގަ އެބަ ހުރޭ މި 99، 60 ފައްޓާގެ ހުރި ކަންތައްތަކެއް، ޑޮކިއުމެންޓްތަކެއް އެބަ ހުރޭ. އެހެންވީމަ ހުރިހާ އެއްޗެއް ހުންނާނެ މީގެ ތެރޭ އޯލްރެޑީ ލެވިފައި. އެހެން އޭނަގެ އައިޑީ ކާޑު އެހެންނޫނީ އޭނަ ފޯން ނަންބަރު ޖެހީމަ އަޅުމެންނަށް ބަލާލެވޭނެ ހުރިހާ އެއްޗެއް. މާނައަކީ ވަރަށް ފަސޭހަ، ވަރަށް ލުއިފަސޭހަ އެބަވޭ އަނެއްކާ ހަމަ އެހެން އަނެއް ހަމަ ޑޮކިއުމެންޓްސް ސޭވް ވެފަ މި ހުންނަނީ. އެހެން ފަހުން ވެސް ހަމަ ބޭނުން ކުރެވޭ ގޮތަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ކުރީގަ ފާހަގަކޮށްލި ފަދައިން މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ވެސް އަދި ތިބޭފުޅުންނަށް ވެސް ދެއްތޯ ހަމަ މީގެން ވަރަށް ބޮޑު ފަސޭހަތަކެއް އަދި ލިބޭނެ ކަމަށް އަދި އެހެން ބޭފުޅުން ވެސް ހަމަ އެހެން މުއައްސަސާތަކުން ވެސް އެހެން މިކަން ހަމަ ނަމޫނާއަކަށް ދެކިގެން ކުރިއަށް ގެންދަވާނެ ކަމަށް އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ. Thank you.